สวัสดีจ้า พ่อแม่พี่น้อง Enjoy Lifestyle in Denmark จ้า พ่อแม่พี่น้อง ก่อนสิพาไปทำความสะอาดอันเฮ็ดหนังไก่ พ่อแม่พี่น้องจ้า จอยสิพามาเบิ่งบักอือจอย โอ้โห พ่อแม่พี่น้องเอ้ย มุมนี้มุมเก่าเล่าแล้วเล่าอีกจ้า พ่อแม่พี่น้อง เอา พวกเจ้าเห็นหน่วยบักอือจอย มีหน่วยอยู่เด้อ สิบอกให้เด้อ พูนแล้ว เห็นบ่นี่หน่วยน้อยๆ นั่นล่ะ นั่น เจ้าจอมก้อยนั่น เฮ้อ พี่มาเบิ่งพี่ พี่น่ะ พี่หน่วยบักใหญ่อยู่พี่ อันนี้บักอันฟักทองไทยเด้อจ้าเด้อ พ่อแม่พี่น้องจ้า พุ้น ต้นอันโหระพาจอยก็งามเขียวขนาด เฮ้อ เพิ่นได้ฝนซะแล้ว หกอื้อคืออยู่พ่อแม่พี่น้องเอ้ย พุ้นน่ะ บ่มีเวลาทำความสะอาด สิได้อันนั้น สิได้ทำความสะอาดอยู่จ้ามื้อนี้ละ หลังจากลูกชายกินข้าวกินน้ำแล้ว พุ้น นั่นน้อยๆ เพิ่น อุ้ย พุ้นน่ะ จักว่าต้นอัน ใบอันแมงลัก จักว่าต้นหญ้า พ่อแม่พี่น้อง พวกเจ้าแยกแยะออกบ่ล่ะ พุ้นบักพริกเพิ่นน่ะ ยังดกอยู่คือเก่าอยู่ เก็บบ่หมดหั้นนะ พ่อแม่พี่น้อง มันก็เลยยังดกอยู่คือเก่าเนาะ ไปๆๆ เดี๋ยวสิพาไปทำความสะอาดเฮ็ดหนังไก่เด้อจ้าเด้อ พ่อแม่พี่น้องเอ้ย พุ้น อู้ สุดยอดอีหลี หกอื้อคืออยู่ดอก เพิ่นก็เต็มอยู่พุ้นน่ะ เอ้ย พุ้นน่ะ มีความสุขขนาดเด้ย พ่อแม่พี่น้องเอ้ย พุ้นน่ะ สุดยอดบ่มุมนี่ เลิศขนาดจ้ะ ปีหน้าก็สิปลูกซะอีกคือเก่านี่ล่ะ คันบ่ได้ปลูกอิหยังใส่เนาะ ไปจ้ะ จอยสิพาไปทำความสะอาดเฮ็ดหนังไก่เนาะจ้ะ พ่อแม่พี่น้องจ้ะ กราบขอบพระคุณทุกไลค์ทุกแชร์ทุกการติดตามที่มีให้ Enjoy Lifestyle in Denmark แล้วก็มาดามเห็ดมัสลูมนะจ้ะเด้อ พ่อแม่พี่น้อง อย่าลืมกดกระดิ่งเพื่อที่สิบ่ได้พลาดคลิปใหม่ๆ ต่อไปเนาะจ้ะเนาะ พ่อแม่พี่น้องจ้ะ ไปๆ จอยสิพาไปทำความสะอาดเฮ็ดหนังไก่ของเราแล้ว พ่อแม่พี่น้อง พุ้น อุปกรณ์เต็มอยู่พุ้น พุ้นน่ะ กะต่าบักใหญ่ แดดดีๆ สิพามานั่งกันทำความสะอาดเฮ็ดหนังไก่จ้ะ พ่อแม่พี่น้องจ้ะ อันกะเทิงตัดมาแหน่นำแหน่นั่นล่ะ แต่ว่ามันกะยังมีขี้ดินขี้ดอนอยู่เนาะจ้ะเนาะ พ่อแม่พี่น้อง ก็ต้องพามาทำความสะอาดใหม่ แล้วเสิเก็บอันใส่ถุงเข้าแช่ตู้ หรือว่าเอาไปแจกหมู่เนาะจ้ะเนาะ พ่อแม่พี่น้อง ก็ว่ากันไปเนาะ มาจ้ะ มาทำความสะอาดกันเลย โอ้ย มาจ้ะพ่อแม่พี่น้อง สวัสดีอย่างเป็นทางการจ้าพ่อแม่พี่น้องจ้า มาทำความสะอาดกันเลย เฮ้ย นะ ก็ตัดกันยังมาแหน่แล้วล่ะจ้ะ แต่ว่ามันก็ยังมีขี้ดินขี้ดอนอยู่เนาะ มีดก็จะแม่นหลายเล่ม นะจ๊ะ ทำความสะอาดกันไป ตัดดินตัดดอนออกให้เรียบร้อย ก่อนสิไปแจกหมู่แจกพวกกินพุ้นแล้ว โอ้ย สมาเลิศสะแม่นแตนแท้เนาะ คักแท้เด้จ้ะ ชีวิตนี่ ตัดมันออกดีๆ เฮ็ดมันสะอาดแหน่จักหน่อย ว่าสิแกง พาแกงอยู่เด้อจ้าเด้อ พ่อแม่พี่น้อง ใจเย็นเด้อจ้าเด้อ บางอันก็ตัดมาแหน่แล้วล่ะจ้ะ แต่ว่าก็มาเฮ็ดให้มันสะอาด มันเอี่ยมดีกว่าเก่าเนาะจ้ะเนาะ เวลากิน เวลาเฮ็ดกินมันจั่งบ่ได้ล้างน้ำเปลืองยาก เปลืองน้ำหลาย มันเปลืองยาก เปลืองน้ำหลายเขาเอิ้น เว้าผิดเว้าถูกตามภาษาจอยล่ะพ่อแม่พี่น้อง ลมเด้สิ แต่ว่าเขาว่าอั่น คือสิบ่มีฝนดอกติมื้อนี้ แต่ว่าก็ลมอยู่จ้ะ ตกมาโลด เวลาฉันยืนทำงานน่ะตกมาโลดฝน แต่ว่าเวลาฉันเลิกงานน่ะต้องหยุดตก เพราะว่าฉันสิเข้าป่า บายแฮงบ่ได้เด้อพ่อแม่พี่น้อง จับแฮงบ่ได้ แตก ค่อยทะนุถนอม มีแต่ดอกอ่อนๆ ดอก ดอกงามๆ ดอกอ่อนๆ ดอกจ้ะ อยขี้อ้ายเอ้ย ถนนอันนี้ ถนนข้างบ้านจอยมันเป็นถนนอันเส้นใหม่เนาะจ้ะเนาะ คนกะมาใช้หลายเดี๋ยวนี้ มันเป็นทางอันนั้น ทางอันอ้อมเมืองจั่งซี้แหมจ้ะ สะออนดอกเห็ด กินแซ่บขนาดเด้นี่พ่อแม่พี่น้อง อันดับแรกนี่ก็คือผัดกะเพรา ผัดกะเพรากับแกงใส่หน่อไม้ แซ่บ แซ่บ 38 โลกเอาโลด มีจักโลกก็ว่ากันไปนะจ๊ะนะ สะออนเห็ด มีแต่ดอกงามๆ ดอกสวยๆ อวบๆ อ่อนๆ จ้ะพ่อแม่พี่น้องเอ้ย เลิศสะแมนแตนอีหลี บางดอกกะผุดมาจากอันหญ้า ก็อาจสิขี้ฝุ่นหลายแหน่จักหน่อย จับแฮงบ่ได้ เดี๋ยวมันแตก ค่อยๆ จับ ค่อยๆ ใบเอาปานลูกน้อย บ่ได้ใส่ถุงมือ จับแล้วเป็นสีจั่งซี้เลยพ่อแม่พี่น้อง ปั๊บแปบเลยทันที สีอัน ปานสีย้อมผมบ่โลด พุ้นน่ะ อื้อ ดอกบักใหญ่บักเต อ่อนๆ จ้ะ ดอกอ่อนๆ ตอบคอมเมนต์ช้าก็ต้องขอโทษขออภัยเด้อจ้ะพ่อแม่พี่น้องเอ้ย จอยก็เว้าจั่งซี้อยู่ตลอดนั่นล่ะ จอยก็ตอบช้าอยู่ตลอด คลิปก็ลงช้า บ่แม่นบางเทื่อ เดี๋ยวนี้คลิปลงช้าจ้ะพ่อแม่พี่น้อง โอ้ หลวง ดอกงามขนาดเลย ถุงมือก็ขาดหมดแล้ว บ่มีฮอดถุงมือสิใส่ ไปก็ลืมซื้อ ดอกนี่นะ ดอกใหญ่ขนาด โอ้ อยู่ใต้ก้อนดินพุ้น ตัดออกดีๆ ขาเพิ่น ดอกสีส้มงามๆ เด้นี่ ดอกบักใหญ่หนึ่ง เทื่อก็งัดจนว่าดอกแตก ดอกผุ ดอกพัง พ่อแม่พี่น้องจ้ะ แนวเพิ่นนั่นกรอบคักหลายเนาะ สดๆ ก็กรอบ แกงแล้วก็กรอบ ยำกรุบๆ ๆ ๆ เพิ่นเด้นี่ เลิศสะแมนแตนจ้ะ พวกเจ้าบ่ได้กินนำ บ่เชื่อดอกน้องจอยบ่ได้กินนำ อยากให้กินคือหยังนี่จ้ะ บ่แม่นเด้อ บ่แม่นว่าบ่อยากให้กินนำเด้อ เอฟซีบางท่านเพิ่นก็ว่าน้องจอยส่งมาให้กินแหน่ โอ้ย คันส่งน่ะมันก็ต้องส่งซุคนเนาะจ้ะเนาะ มันก็เลยส่งบ่ได้พ่อแม่พี่น้องจ้ะ ส่งให้ผู้หนึ่งแล้วยังอีก 10 คน มันเป็นไปบ่ได้ เห็นไหมจ้ะ ส่วนดอกเห็ดดอกตุ๊ปูติปี มันจะดอกอวบๆ อ้วนๆ ดอกจั่งซี้ละ แกงแซ่บแม่นหยัง ท้องมาฮ้องหยัง เขาก็กินแล้ว กินข้าวกับอันแกงอัน น้องแกงหน่อไม้มาให้พ่อแม่พี่น้องเอ้ย แซ่บเอาสุดยอดเลย ซดเอาว่าซั่น ซดเอาตายว่า ซดจนว่าเห็นลายถ้วย แซ่บคักแซ่บแน่ มาดามเห็ดเพิ่นเฮ็ดกับข้าวแซ่บจ้ะ เฮ็ดแล้วเพิ่นก็เก็บแกงไปแจกชาวโลก แกงไปแจกชาวลุกเนาะจ้ะเนาะ อ้าว แดดบด แดดพด คนทรงสิแหล่เข้า คันแดดมา คนทรงสิงามจ้ะ พ่อแม่พี่น้องจ้ะ กำลังคิดอยู่ว่า เฮ็ดแล้ว อันสิไปแจกผู้ใดแหน่ เอิ้นผู้ใดมาเอาแหน่บัดนี้ กำลังคิดอยู่จ้ะ กินคนเดียวมันบ่หมดดอก เดี๋ยวมันบ่มีตู้แช่ อาทิตย์ก็ไล่ขายเคลียร์ในตู้แล้ว เห็ดในตู้เย็นขนาดแจกเขาว่าซั่นเด้อนี่ สู้ว่าแจกนี่ซ้ำใดเนาะ น้ำลายแตก ดอกอ่อนสุดยอดเลย เลิศ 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 พากันเก็บเห็ด โอ้ย จนบ่อยากออกจากป่าจ้ะ เห็ดมันหลายโพดหลายโพด ม่วนขนาด ใครอยู่อันนี้มันเห็ด อันนี้มันนั่น ทำความสะอาดง่าย มันบ่คือเห็ดมันปู เห็ดมันปูนั่นเก็บไปนำ ตัดไปนำ มันจั่งสิเอี่ยมเนาะจ้ะเนาะ เพราะว่าดินมันหลาย เห็ดมันปูนะ เกิดอยู่ใต้มอสมันกะ จักว่าขี้ฝุ่นขี้หยังแหน่เนาะจ้ะเนาะ เราเอาปานนี้ซัว อย่าฮ้อง ท้องอย่าฮ้อง มาเด้อจ้าเด้อ มาซอยจอยอันเก็บ โอ้ย จอยเก็บว่าซั่น ซอยจอยตัดอัน เห็ดหนังไก่ ทำความสะอาดเห็ดหนังไก่นำกัน แป๊บ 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 โอ้ แตก สะกิดเบาๆ ก็แตก ดอกอ่อนๆ นี่ ดอกระคำนี่กินแซ่บขนาดนี้นี่ ดอกนี้ ขี้ฝุ่นเขามาอยู่ในกีบ ไอ้ ในร่องเห็ด มาเด้อ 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 มาตัดกัน ทำความสะอาดขาเห็ดจ้า จักสิเว้าหยังแต่ละมื้อนี่ บ่มีความสิเว้า พ่อแม่พี่น้องจ้า บางเทื่อคิดบ่ออกว่าเจ้าของสิเว้าหยัง แต่ปานนั้นก็เว้าดูอยู่ ขนาดว่าคิดบ่ออกเด้นี่ ดามเฮ็ดหยังน้อมื้อนี้น้อ มื้อนี้เป็นมื้อพักผ่อนบ่ เงียบปิ๊บ ต่างคนต่างยาก มีหยัง เสียงลูกชายมาทำมันความสะอาดหลังบ้าน เก็บหญ้าให้แม่บ่ คือจั่งทรงเงียบ มันใส่ถอนหญ้าอยู่ทางหน้าบ้านนี่แม่ หยุดอยู่บ้านก็ซอยแม่ทำความสะอาด ดีอยู่จ้ะ วัยรุ่นยังรู้จักซอย ลูกจอยยังรู้จักซอยแม่ซอยพ่อเฮ็ดเวียกเฮ็ดงานอยู่ บางเทื่อก็เทื่อสิซอยได้ พ่อแม่พี่น้องเอ้ย เว้าจนปากเปียกปากแห้ง วัยรุ่นเนาะ ลูกคนเดนมาร์กแฮงบ่เอาเลย แป๊บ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  ตัดหลายๆ แล้วเด้นี่ พ่อแม่พี่น้องเอ้ย สวยๆ อวบๆ พุ้นน่ะ งามขนาด ปุติปิ เล็บมือแดงหมดแล้ว เล็บมือพะวะ ฝ่ามือ ขานี่ ขางามงามนี่ ผู้ใดเฮ็ดหยังคะ เสียงข้างบ้านบ่ อ้าว ท้องคือฮ้องมื้อนี้ กินบ่รู้จักอิ่มจ้ะ สุดยอด มันนั่นติดกันแน่น มันละงัดซั่วสิออกมาได้ ดอกอวบๆ ทั้งนั้นเลย ดอกอ่อนๆ สะออนเห็ด ซ่างบ่ไปเกิดอยู่ทางเมืองไทยเฮาเนาะจ้ะเนาะ พวกเจ้านี่คือสิสนุกอยู่ทางกิน สำหรับคนที่มักกินเห็ดเนาะจ้ะเนาะ จอยก็มักกินคักขนาดเด้เห็ดนี่ สมัยก่อนอยู่พัทยานั่น ป้าผู้หนึ่งเพิ่นมาขายเห็ดเผิ้งเลือดนี่ล่ะจ้ะ พ่อแม่พี่น้องเอ้ย ซื้อกินเอาตายว่า ยายเพิ่นเฮ็ดกับข้าวแซ่บๆ เด้อ พวกลาบมงลาบหมูหยังเพิ่นน่ะ ยามมื้อแลงเพิ่นเฮ็ดใส่ถุงละ 10 บาท 10 บาทมาขาย ซื้อว่าซั่น ง่ายดีเนาะจ้ะเนาะ ซื้อกิน สมัยก่อนก็เทิงเฮ็ดงานเทิงลูกน้อย เวลาสิไปซื้อกับข้าวก็บ่มี แต่ว่าก็ดีอย่างหนึ่ง ซื้อแบบสำเร็จรูปก็ดีอย่างหนึ่งจ้ะ เพราะว่าหยังรู้บ่ ประหยัดพร้อม ก็ประหยัด ก็มีเวลาหลายให้ลูกให้เต้าจั่งซี้เนาะจ้ะเนาะ เทิงเขาเจ้าเฮ็ดแซ่บพร้อมแล้ว เทิงมันถูกพร้อม บ่แม่นหยังดอก บางเทื่อก็ซั่วสิไปซื้อ ซั่วสิกลับมาเฮ็ด เทิงสิลูกน้อย เวลาก็บ่ค่อยหลาย เดี๋ยวนี้ซุมื้อนี้ก็ปานเวลาหลายเด้อเดี๋ยวนี้ เวลาก็ยังน้อย เวลาก็ยังบ่พออยู่คือเก่าอยู่ ขอว่าเฮ็ดหลายอย่าง มีแนวเฮ็ดหลายอย่าง แต่ละมื้อนี่ก็ดีคือกันจ้ะ ชีวิตมันสิได้บ่ว่าง แต่อีกอย่างเวลามันก็ผ่านไปเร็วเร็ว เวลานี่บ่พอเลยล่ะ พอถึงเวลาเนาะจ้ะเนาะ ทางเมืองไทยเฮาก็จะ โควิดก็จะแม่นนาน ซ่างนานหายไป คนสิได้มาใช้ชีวิตประจำวัน ชีวิตปกติเนาะจ้ะเนาะ สิได้ออกไปทำมาหากิน ซุมื้อนี้เฮ็ดหยังก็ยาก ย้อนว่าโรคโควิดมันระบาด อันนี้ขูดอันนี้ออกให้เจ้าเลยนี่ เรื่องความอวบความมันนั่นอ่อนเพิ่นนี่ ตัดไปตัดมาตัดออกหลายๆ เด้บัดนี้ เว้าไปพร้อมลืมพร้อม ตัดออกไปหลายพร้อม โอ้ย จะแม่นเจอติดกัน ตัดแป๊บๆ ก็ได้หลายแล้วจ้ะพ่อแม่พี่น้อง ขนาดบ่มีแนวเว้า เว้าอยู่ว่าซั่น เว้าอยู่บ่เซา พุ้นลูกจอยนั่น ออกมาเฮ็ดอันงานกรรมกรหน้าบ้านแล้ว ถอนหญ้าให้แม่แล้ว ก็นั่งอยู่หลังบ้านเว้าแวะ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 อยู่กับพวกเจ้า พวกเจ้าฟังแต่จอยเว้าแล้วจ้ะ อิหยังก็จะว่าอิหยังก็เว้าดูติ มันจั่งบ่เหงา บ่แม่นหยังดอก ไปเก็บเห็ดบ่พาเว้าก็สิ อ้าว กาแฟบ่ถึงติน้องจอย ไปสิว่าอีกละ เมื่อยติน้องจอย ไปสิว่าอีกละ ดอกนี่ ดอกหนักขนาด อวบดีขนาด ขูดอันนี้ออกไปพร้อมเรียบร้อย อ้าว ท้องคือฮ้อง สงสัยสิกินเผ็ดเกินไป อีกก่อนดอกนี่ โอ้ แตก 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 ลูกชายจอย ถอนหญ้าเนาะ ตอนเก็บละม่วนขนาด ตอนทำความสะอาดละโอดโอย ตามภาษาเนาะจ้ะเนาะ ดอกนี้ก่อน ดอกใหญ่ๆ ดอกหนักขนาด ดอกใหญ่ๆ นี่ ว่าเจ้าของเก็บได้หลาย เก็บได้หลาย เก็บล้นกะต่า พอกลับมาบ้านมาเก็บทำความสะอาดออกแล้ว ได้เคิ่งหนึ่ง ได้เคิ่งต่อเคิ่งจ้ะ ดอกนี่ ขานี่อวบดีขนาดเลยแหละ ให้ทิดมาส่องเบิ่งข่อย อย่ามาส่องเบิ่งข่อยหยังอ้าย เธอบอกกับไผวะน่ะ บอกกับพ่อแม่พี่น้องนี่แหล้ว สิบอกกับผู้ใด บอกกับเอฟซีทั่วโลกเนาะจ้ะเนาะ บอกไปบอกมาเสียงแหบเสียงหาย พ่อแม่พี่น้องจ้ะ เสียงแหบเสียงหายพุ้นน่ะ โอ้ ได้หลายอยู่ มันได้แล้วเด้นี่ก็ได้หลายอยู่ คันมีเวลาหลายๆ นี่ เก็บไปนำ ตัดไปนำเนาะจ้ะพ่อแม่พี่น้อง มันจั่งสิบ่ได้แบกดินกลับมาบ้าน มันจั่งสิได้มีพื้นที่หลายในกระบุง บ่แม่นกระต่าเด้ กระบุง ใกล้แล้วล่ะจ้ะพ่อแม่พี่น้อง ใกล้สิเป็นความจริงแล้ว ดอกเล็กดอกใหญ่ก็บ้านฉัน แม่น้ำลำเพ็งนี่ ร้อง 38 ตลบแล้วบ่จบจักเทื่อพ่อแม่พี่น้องจ้ะ ต้องขอโทษขออภัยเด้อจ้ะ ร้องบ่เป็นก็อยากร้อง ร้องเทื่อละนิดละหน่อย ร้องพอให้พวกเจ้ารำคาญนี่ล่ะ อย่าฟ้าวรำคาญเด้อ อิหยัง แมงวัน ฉันน่ะอาบน้ำแล้ว เธอสิมาตอมหยัง ฉันบ่ได้เน่าเด้ เบิดเวียกแล้วเธอนี่ ว่าสิพาไปเก็บอัน หัวอันไชเท้าฝรั่งอยู่พ่อแม่พี่น้องจ้ะ จักสิได้ไปบ่มื้อนี้ บ้านตัดขาอัน ทำความสะอาดเฮ็ดอันนี้แล้ว ว่าสิพาไปเก็บหั้นนะ มันสิได้ไปบ่นี่ มาธุรกิจหลายแท้ มันจั่งฟ้าว จักสิเฮ็ดหยังแหน่ๆ แต่ละมื้อ อู้ย เสียงทอง เสียงทองฮ้อง เฮ็ดไปนำ ขูดออกไปนำ จั่งซี้มันจั่งง่าย เวลาล้างมันจั่งสิบ่ได้ไปลอยอ่องลองอยู่ในอันที่ล้างเนาะจ้ะเนาะ ล้างออกแล้วมันก็สดใสสวยสดงดงาม กินแซ่บกินนัวตั๊ว นัว ล้าง โอ้ ล้าง เพิ่นว่า ขูดออกแล้วก็สวยสดงดงาม ใกล้แล้วพ่อแม่พี่น้องเอ้ย ใกล้สิเป็นความจริงแล้ว ใกล้อยู่ตลอดละจ้อยนะ อยากฟ้าวแล้วแล้ว สิฟ้าวไปเฮ็ดอย่างอื่น คันเอาเชื้อมันไปปลูกเมืองไทยเฮามันสิเกิดบ่ฮะ พวกเจ้าว่ามันสิเกิดบ่นี่ แต่ขนาดอันดินธรรมดาอยู่ข้างอันดินเดนมาร์กอยู่คือกัน เอาอันเชื้อเอาแนวเพิ่นมาถิ่มไว้ข้างอันดินข้างบ้านจอยนี่ก็ยังบ่เกิดแหมพ่อแม่พี่น้อง เอาแดดเสียไปไสน้อ ก็แฮงแต่แหลอยู่นี่ กลับมาแม่แดด กลับมาในบัดนาว ใครอยู่ลมมันบ่แฮงปานใดพ่อแม่พี่น้อง เที่ยวเบิ่งอยู่ว่ามันจักนาทีแล้ว ย้านพวกเจ้ารำคาญ สิว่าภาษาตัดอันทำความสะอาดเห็ดว่าซั่น คือสิให้เบิ่งหลายแท้ ว่าสิว่าอีกแล้ว เอาอย่าเหี่ยแม่นละเห็ด นี่แหละอันซุมที่ตัดแล้วดอกสวยๆ งามๆ นี่ หนักหน่วงนะ มันขี้ดินแดงติดมานำขาเห็ดนี่แหละ แทนที่สิได้เห็ดหลายๆ ได้ขี้ดินครึ่งหนึ่งก็ได้ โอ้ย ตังอิดแอดอิดแอดคือ เบิ่งดอกนี่พ่อแม่พี่น้องเอ้ย เบิ่งนี่ เบิ่งดอกนี่ นี่สุดยอดอีหลีเนี่ย เอาดอกน้อยติดมานำ ดอกใหญ่ขนาด ปานขาเห็ดนางรม อันขาเห็ดนางรม เพราะว่า ปานขาเห็ดเผิ้งหวาน สุดยอด สุดยอด เนี่ย ดอกใหญ่บ่พวกเจ้าว่าพุ้น สุดยอดจ้ะ สุดยอด ดอกใหญ่ดอกสวย มานี่ อย่าเหี่ย อย่าเหี่ย มันก็หลายอยู่ ดอกใหญ่มันยังอยู่ข้างล่างพี้จ้ะ สู้สิตัดฮอด แม่นหยังคะนางกา นางกาแหกปากร้องอะไรนักหนา กานี่มันมักแหกปาก ขอโทษนะจ้า เว้าบ่ม่วน เบิ่งแน่นี่ ยอดอีหลี ดอกใหญ่ขนาด ดอกนี่ โอ้ แตก อีแม่แตก พุ้นน่ะ เบิ่งดอกนี่ แกะมันออกจากกันละ ขูดอันนี้มันออกเนาะ ดอกมันใหญ่ ดอกมันโตเต็มที่ บ่แม่นหยังดอกจ้ะ ดอกโตเต็มที่ มันได้เฒ่าเด้ มันเฮ็ดเฒ่าเด้นี่ ขูดออกแล้วนี่ ดอกสีส้มๆ ดอกข้างบนสีส้มๆ พอจากข้างล่างขูดออกแล้วออกเป็นสีเหลืองๆ เห็นบ่ พุ้นน่ะ จับตกแต่ง แต่งองค์ทรงเครื่องให้งามบ่เทิดน่ะ เบิ่งนี่ ขานี่ โอ้โห ยิ่งกว่าขาเห็ดเผิ้งหวานอีก สุดยอดเลยอะ ออกมาแม่ย่า ยากแล้ว เอาจ้ะพ่อแม่พี่น้อง คลิปนี้ก็สิฝากไปส่ำนี้ละ พอแล้ว หลายแล้ว เดี๋ยวพวกเจ้าสิเบื่อสิหน่าย ขอให้พ่อแม่พี่น้องมีสุขภาพร่างกายที่แข็งแรง อย่าเจ็บอย่าจน ร่ำรวยเงินทองเด้อจ้ะเด้อพ่อแม่พี่น้องจ้ะ ขอให้ทุกคนเจริญนะ ในหน้าที่การงานเด้อจ้ะพ่อแม่พี่น้องจ้า บ๊ายบายค่ะ สวัสดีค่ะ ร่ำรวยร่ำรวยเด้อจ้ะเด้อ โอ้ย สังขารออกมาทางพี้ก่อนพ่อแม่พี่น้องเอ้ย พุ้นน่ะ เดี๋ยวใส่เบิ่งคักๆ พุ้น พุ้นน่ะ สวยจ้ะ สวยสดงดงามอลังการงานสร้าง เอากล้องข่อย เลิศจ้ะเลิศ บ๊ายบายค่ะ สวัสดีค่ะ